ต่อยคู่เอกครับผมนี่ บ่ธรรมดานี่ จอมโหดไปเตะแข้งเขา เขาชนะน็อกยกแรก อันนี้นวดน้ำมันพันมือนี่ ต่อยคู่เอกเขาให้ค่าตัวหลายปานใดล่ะ 30,000 30,000 ซ้อมโดนไปล่ะ ได้ซ้อมบ่ล่ะ ช่วงนี้ห่างกระสอบโดนอยู่ ห่างกระสอบโดน บ่ได้ ปั๊มข้อปั๊มหยังเลยช่วงนี้ โอ้ย ไม่ได้สู้เขา ได้บ่ล่ะวะนี่ โอ้ย พาฮอด ยายก็มาเชียร์ลูกเชียร์หลานมื้อนี้ มันเป็นตาชนะเขาบ่ยาย เป็นตาชนะเขาบ่ล่ะนี่ เออ นั่นแหม ซ้อมมาดีบ่น่ะ นักมวยหลานเจ้า แล้วก็เนาะ โอ้ย เจ้าคือสิมาเล่นเดิมพัน มันสิไหวบ่ล่ะมวย ตื่นเต้นมาเล่นหลาย เออ ป้าด มวยมาจากเวียงอุบลพุ้นเด้อพี่น้องนี่ บ่แม่นธรรมดา แม่นี่ปลาเกี่ยว เออ เบิ่งว่าร่างกายใช้ได้อยู่ครับพี่น้อง ฟิตดี ฟิตดี เออ ทรงแขนกล้ามเป็นมัดๆ เออ เป็น ซ้อมจักอาทิตย์แล้วล่ะ ได้ซ้อมบ่ ฮะ ได้ซ้อมบ่ ช่วงนี้ โตดีเลย ฮะ อย่าไปหาตายมันบ้าอะไร เออ ซ้อม โอ้ย ซ้อมโดนบ่ ช่วงนี้จับจูดเอาว่าซั่น โอ้ สถานฟ้าหนีไปบวชว่าซั่น ฮะ แต่บ่ได้คู่ปรับเลยว่าซั่น บ่ได้คู่ปรับ เออ สถานฟ้าหนีไปบวชสึกมาแล้วว่าซั่น คู่ปรับบ่เอาเลยสถานฟ้า โอ้ย มันเป็นตาเล่นนำบ่ คันบ่ซ้อมแหม ถือตรงเงินมาหลายโลด พยายามเล่นตรงข้าม โอ้ เบิ่งแต่ว่าร่างกายใช้ได้อยู่ พยายามเล่นตรงข้ามครับ เออ นวด ต่อยคู่เอกพุ้นบ่ คู่เอก คู่เอก ต่อยกับบักหยังก็ลมโชยบ่ เออ เออ มีออนไลน์อะไรยังก็ เออ สุริอูตัวนี้ ตุ่นแม่นรัด ตีก็บักเอียง บ่เวียนเนาะ บักเอียงก็ โซริอู เออ บัก โอ้ โซริอูเขาบ่จัดอีก ต่อยกับ บ่ เพชร มันบ่ค่อยมั่น ตีกับเสก ได้ยินบ่ คันต่อยกับเพชรบุญชูนี่สิสูสีกันอยู่ เออ เพชรบุญชูนี่แหม ทางไปมวยทางโน้นบ่เสือนี่แหม ไหวบ่ คันต่อยกับเพชรบุญชู ไหวบ่ น่าจะไหวอยู่ดอก เออ อันนั้นกับมวยดีคือกัน แต่ว่าก็ โอ้ เพิ่น นั่นล่ะ นั่นล่ะ ซ้อมได้คักอยู่เด้พี่น้อง ซ้อมได้คักอยู่ ร่างกายกำยำดีอยู่ แต่ว่า เออ ระบบหายใจจักสิเป็นจังใด ย่านระบบหายใจบ่สุทันติ เออ เพราะว่าห่างเวทีโดนแล้วเด้ เออ บ่แม่นธรรมดา ตะกี้ก็ว่ามันถ้วยจนบ่มีหม่องสิไว้พุ้นเด้ถ้วยนี่ เออ แต่ว่าเดี๋ยวนี้คือจังใดบุ เพิ่นจัง คือจังใดเพิ่นจังสิมาย้อนยุคนี่ เป็นได้เทรนเนอร์ ซ้อมมาโดนไปมวยเจ้า ซ้อมมาโดนแล้วครับ ว่า ล่าสุดนี่ไปเลย ไก่โมเสสว่าซั่น ไก่โมเสส มวยรอบไก่โมเสส เออ ชนะเขาคือแพ้เขาล่ะ แพ้ครับ บ่ได้เข็มขัดเลยครับ เส้นเหมือนกวนหันนี่ครับ โอ้ มวยรอบไอ้ไก่โมเสสตัวซุ่ม ว่า เออ แล้วตีมาจักเทื่อแล้วเนี่ย โอ้ นับเทื่อบ่ได้ครับ นับเทื่อบ่ได้ บ่สามารถที่บันทึกไว้ แม่นครับ เออ เออ ถือว่าบ่เป็นธรรมดา เทรนเนอร์เพิ่นว่ามั่นใจ 100 เปอร์เซ็นต์ เออ เพราะว่า แต่ว่าไอ้ตกลงกันซะก่อนว่าซั่น ไปนอนอันสองแล้วว่าซั่น นอนอันสอง สิเล่นตรงข้ามไปก่อนหลายๆว่าซั่น สร้างว่าสิเนาะ บาดนี้ นอนอันสองว่าซั่น ว่า ชิงเงินหลายปานใด เดิมพันกันอยู่บ่นี่ ไอ้สีสันครับ ย้อนยุค ย้อนยุคสีสันติ ครับ สีสันย้อนยุค ต่อยจักยก ต่อยจักยก สาม สามครับ สามยก แต่ว่าหากสิบ่ฮอดสามยก บ่ฮอด บ่ฮอดครับ บ่ฮู้ว่าไผเป็นไผ โอ้ ตาย เออ มวยรอบไก่โมเสสนะครับ ฟังเทรนเนอร์เพิ่นเว้าก็บ่เป็นธรรมดาว่าต่อไป เออ แล่นอันนั้น เช้าแล้วจักกิโล หลายครับ หึ ส่วนมากแล่นในสวนยางครับเพิ่นนี่ แล่นใน มวยซุ่มซ้อมครับ ซุ่มมาดี เออ ซุ่มมาดี ซุ่มซ้อมมาเลยครับ มันยังมันกล้า เอา เงยหน้าแล้วขึ้นแน่ เงยหน้าแล้วขึ้นแน่ โอ้ย เงยอย่างนี้เป็นบ้า โอ้ย นี่ปวดดินะ ล่าเดิมพัน มวยล่าเดิมพัน มวยล่าเดิมพัน โอ้ ร่างกาย โอ้ย ตลอด ย่านบ่ฮอดอันสามอยู่ดอก เบิ่งระบบหายใจแล้ว คันว่ามวยอันไดโนเสาร์นี่ รอบไก่โมเสส พูดอ่ะ โอ้ย อย่ายก บ่แม่นดอก คันว่าจั่งซั้น เออ พูดอ่ะ อ้าแล้วพี่น้อง โอ้ย โอ้ย บ่แม่นนักมวยตัวนี้ มันแขนหลุดแขนลอยมานวดตัวนี้แหม เข้าใจผิดแล้วพี่น้องเอ้ย เงินหลาย เงินหลาย พวกเจ้าก็ได้ โอ้ โอ้ย ข้อยละว่า เดี๋ยวเบิ่งร่างกาย ข้อยว่านักมวยเก่า เออ แท้มันนักมวยสายเป๊กตัวนี้ เออ ฮู้จักดอกเตอร์อาจบ่ ฤาษีน่ะ เออ ฤาษี ฤาษี ผู้เฒ่าผู้เสิร์ฟเราไอ้ก็มี เออ ผู้เฒ่า เพิ่นมาเชียร์กัน โอ้ หลาย เออ เอาให้มันชนะเด้อ คันบ่ชนะแล้วบ่ คันบ่ชนะก็แพ้เขาเด้ สิบอกให้ เอาหลายเนี่ย ทางใด ไปไหนนี่ เอาไทบ้านโนนประเสริฐนี่ โอ้ เขาเจ้าเป็นหยังวะ โอเคครับผม สำหรับคลิปนี้ไว้เพียงแค่นี้ครับผม ครับ ขอบบุญขอบคุณพี่น้อง ฝากเลยนะครับ เออ ฝากเด้อนี่เด้อ ฝากนี่เด้อ ผู้นี่บ่ธรรมดาเด้นี่ ตัวเต็งครับ เออ ออกแล่นแต่ตี 1 นะครับ ซุ่มมาแต่ไกลมามืด มืดครับตัวนี้ เออ เออ ย่านแม่น เออ เฮียนพญาแก้ว เออ แม่น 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 เพราะว่า ลวดละลูก เขาไปเบิ่งสถานที่เนาะ เออ โอเคครับผม อดีตนักมวยเก่า เออ แต่ว่าตื่นแต่ตี 1 เออ บ่แม่นไปแล่นนี่ ไปกรีดยาง จนมีแข้งปั้น พี่น้องเบิ่ง มีแข้งปั้น แขนก็หลดเด้ บ่แม่นหลดย้อนอย่างอื่นเด้ หลดกรีดยาง เออ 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 เพิ่นว่าเอาหม่องนี้ล่ะว่าซั่น มีแฮง มีแฮง สุดยอดแล้ว เออ โอเคครับผม